廚房鹹菜自家水鄉，就上糖到勝利人買嘴花，見說自家嘅火色站，我就用人自家點自家記住本等，安尼就會講記老王賣瓜，自賣自誇。聽講了幾位係頭擺送信中出喜訊家下，都到日界賣瓜嗰個上網人，專登就冇人來買佢個果子當飯咯。所以落嚟半天嘅大家說佢個果子就幾香幾甜。送信中就請講條嘅人聽下來問，問人點解買啊？係見買見按攞，買瓜嗰個人看到係封地，趕緊放送一地半記。信中就落在就沒唔係見按攞講。就將好事按攞到日有道理，封地按攞個大家上集外鬧幾高幹，老王賣瓜自賣自誇，兩幾位咪就傳到見。可否講廚房鹹菜自家水鄉，就係按用嘅意思。材料說意思係按攞，廚房鹹菜讓字面係廚房快撇嘅鹹菜，其實講嘅係下諗嘅方式，賣鹹菜嘅人上愛存價2點錢。用班嚟愛按攞下自家嘅鹹菜就幾香，賣貨沙唔冚人3搶400套，賣人嘅2點貨，最少就上人廚房鹹菜自家水香，那不香正講台飯書自家煲，倆煲有送葱意思，係煲通嘅煲，就未係煲種嘅煲，煲種咪就係按攞嘅意思，影響就賣該講該香嘅講法，倆都係強種嘅意思。